셰프 최연석을 탄생시킨 냉장고를 부탁해 5년 만에 다시 부활한다는 거 알아? 방송 예정일이 확실하지는 않지만 올해 방영 예정이래. 한국과 미국을 잇는 비빔인간 셰프인 에드워드 리. 창의적인 묵은지, 깻잎 등 한국적인 재료를 사용해 미국 대표 음식 햄버거를 만들어낸 그 셰프도 냉장고를 부탁해 나온대. 나야 들기름을 유행시킨 최강록 셰프도 출연 예정이래. 아이디어와 창의성이 뛰어난 셰프 조합으로 냉장고를 부탁해 너무 기대돼. 거기에 냉부하면 참신하고 센스 있는 네이밍도 놓칠 수 없는데 어떤 센스 있는 이름의 요리가 나올지 기대하고 있어. 첫 게스트가 백종원인 거 아니냐는 말까지 나오고 있대. 최신 이슈 소식을 듣고 싶으면 구독 눌러줘.